คุณเรียบสัวថ្ងៃនេះយើងមានប្រធានបទនិយាយអំពីឆ្នាំឆ្នាំពេទ្យអ្វីទៅជាឆ្នាំឆ្នាំមានប្រវត្តិយូរលង់មកហើយតាំងពីបុរាណកាលតាំងពីមនុស្សយើងចេះដឹងក្តីមកគឺថាពីប្រវត្តិសាស្ត្រមកគឺមានឆ្នាំប៉ុន្តែឆ្នាំនោះជារុក្ខជាតិជាធម្មជាតិជាឆ្អឹងជាខ្យងហើយក៏ចេះតែតតតដំណើរតគ្នាមកហើយជួនកាលក៏ត្រូវជួនកាលក៏ខុសជួនកាលក៏គេហៅបំផ្លាញសត្វដែលឥឡូវនេះគេរក្សាសត្វខ្លះដើម្បីទុកឲ្យកូនចៅយើងអញ្ចឹងឆ្នាំមានប្រវត្តិយូរហើយក៏ប៉ុន្តែទៅតែសម័យថ្មីយើងនេះគេចងក្រងគេមានការពិសោធន៍ហើយបានពិសោធន៍នៅលើសត្វពិសោធន៍មកលើមនុស្សមនុស្ស4 10នាក់រហូតដល់នៅមន្ទីរពេទ្យសាស្ត្រាចារ្យគេយកមកអនុវត្តហើយបានជាដាក់លក់នៅទីផ្សារចាំឆ្នាំពេទ្យមានមុខងារអីឆ្នាំពេទ្យមានមុខងារព្យាបាលយើងកែសម្រួលមុខងារអីមួយនៅក្នុងខ្លួនយើងដូចជាផ្លូវដង្ហើមផ្លូវរំលាយអាហារផ្លូវទៅសាយប្រសាទឲ្យវាទៅស្រួលមានមុខងារធម្មតាវិញអញ្ចឹងមុខងាររបស់វាគឺវាសំខាន់ណាស់ក៏ប៉ុន្តែយើងទាំងអស់គ្នាដឹងគ្រប់គ្នាថាឆ្នាំជាអាវុធមុខពីរប៉ុន្តែខ្ញុំនៅពេទ្យធ្វើជាអ្នកសិក្សាអំពីឆ្នាំជាងថាជួនកាលវាមានមុខ3មុខ4មានមុខខ្លះល្អមុខខ្លះអាចគ្រោះថ្នាក់ដល់យើងអញ្ចឹងឆ្នាំពេទ្យវាមានសម្រាប់អីទី1សម្រាប់ព្យាបាលព្យាបាលជាមូលដ្ឋានព្យាបាលរោគសញ្ញាដោយថាក្តៅខ្លួនយើងស្គាល់បារាសម្រាប់ធ្វើរោគវិនិច្ឆ័យព្រោះឆ្នាំខ្លះចាក់ទៅបានថតឃើញហើយនឹងសម្រាប់ការពារដូចជាវាក់សាំងអញ្ចឹងឆ្នាំពេទ្យជាមុខវិជ្ជាមួយគេរៀននៅក្នុងសាលាពេទ្យខាងគ្រូពេទ្យក៏រៀនខាងឱសថការីក៏រៀនប៉ុន្តែយើងត្រូវចាំឲ្យច្បាស់នៅពេលយើងរៀនយើងត្រូវចាំ4ចំណុចសំខាន់ពាក្យបច្ចេកទេសគេហៅ pharmacodynamic pharmacokinetic pharmacovigilant និង pharmacodependent ខ្ញុំនឹងសម្រាយហើយនឹងជម្រាបអស់លោកអ្នកមួយម្ដងមួយម្ដងពីព្រោះមានសិស្សខ្លះអាចនៅចាំសិស្សខ្លះមិនចាំចសេវិជ្ជបញ្ជាទៅគេមើលមិនដាច់យើងលក់តែទិញឆ្នាំពេទ្យទៅយើងទិញដល់មិនគ្រប់វិជ្ជបញ្ជាពីព្រោះមានក្រសួងសុខាភិបាលជាអ្នកគ្រប់គ្រងគេហៅយុគឋានត្រួតពិនិត្យឆ្នាំពេទ្យចេញឲ្យលក់ចេញឲ្យប្រើហាមមិនឲ្យប្រើហើយមែនតែនគឺថានៅក្នុងឆ្នាំគេទុកជាកញ្ចក់ហើយមានអសសម្បត្តិមួយជាភាសាជាទៀតពីព្រោះអ្នកខ្លះមើលមិនដាច់ទេអក្សរបារាំងអក្សរអង់គ្លេសអក្សរវៀតណាមចឹងជាភាសាខ្មែរយ៉ាងម៉ាដងយ៉ាងពេលណាគួរថ្នាក់អីខ្ញុំមានរូបបង្ហាញអំពីរូបឆ្នាំសូមបង្ហាញអំពីរូបឆ្នាំពេទ្យដើម្បីឲ្យអស់លោកឃើញឆ្នាំពេទ្យគឺថាវាមានជាក្របជាក្របរុំជាតិស្ករមានជាក្របរុំសបោដូចជានំគ្រាបទៀតហើយមានជាឆ្នាំចាក់ហើយគេរៀបនៅក្នុងទូនៅកន្លែងលក់ឆ្នាំហៅ pharmacy ក៏ប៉ុន្តែមានរូបមួយបង្ហាញថាយើងញ៉ាំឆ្នាំដោយមិនគិតគូរទៅវាពុលដល់ខួរក្បាលពុលដល់គ្រោះថ្នាក់ដល់ថ្លើមដល់បេះដូងដល់ទម្រាំដូចយើងអញ្ចឹងខ្ញុំនៅបង្ហាញអំពីមួយមួយជូនអរលោកស្ដាប់ជាពិសេសលោកគ្រូពេទ្យយើងត្រូវតែសេឲ្យច្បាស់
กมอปราถนามจานเปกยังทวรกวินชัยจุบะจอมอถนามถนามบดาหาสันถนามนันปราบานประมาณไงไตรชกกลัวธนาไอยังไตรประโยชน์แบบจุงเงยตีมวยขยมส้มจุ่มเรียบเปียกไฮฟาร์มาโกดินามิกกึมกเงียระบอบถนามบาสันจะยังดังมกเงียเวชบะยังอาจจะหนึ่งจุงการถนามมวยบานบานไปไกลเอาพาถนามนั้นเพียบบาลเฮิร์ทพองเพียบบาลจุยแบดอมพองปุ๋ยถนามนั้นโดยจีกับฮาร์เบตาเดสซัมปาติกเวียลุในขนมตีซาเชียมปุ่มบางคาวังตุลังปันใต้ถนามนั้นไอเอาหยอกแบดอมไอเอาแบเอาสปูนยืนดังเวียหรือลีเอาประมาทยังจังเอานั่งแบกโดนยืดยังบังนั่งตัดแบกโดนยืดกับบานเลื่อนยืดกับเชี่ยวเถิดจังมุกเงี้ยยังฉันใดปันใต้ว่าสันเชี่ยถนำคลักโดเชี่ยถนำประดิษฐ์หล่อนเชี่ยสลักปันใต้หามเทียกับแป๊ะปุกฉันตึกนมปานจังยังไตรแต่ดังกรุเป็ดยืงมันเอาได้จงือนั่งกรุธนาไดซายืงได้พยมบางจงเรียบให้ได้เมียจงือมุ้ยได้เปียลาตังกิฮายาตรุเชนยาตรุสคือกรุเป็ดเจนนายเจนนายนั้นบังการล้างดาวกรุเป็ดเกี่ยมาเกี่ยชื่อมะมุกดาวถนามยืงอ้ายตาเกี่ยงโง่ท่าชื่อไอ้เทียไทยมะมุกเทียนเหมือนกันท่าถนามยืงนั่งกรุธนาเทียเกี่ยชื่อมะมุกเทียไทยอยู่อยู่ใจจิตนำจระจังยังไตรสควอลฟาร์มาโกดินามิกอาชบาถนามนั้นเพียบบาลกับแปะปันไตกรุธนาไอถนามนั้นเพียบบาลเฮิร์ดนามนั้นเพียบบาลสละถนามนี้ตำรวจลงอัดดายังไตรปราถนามตายเรียบเหมือนเจนเจ้าตามทลามยังชื่อทลามตำรวจลงยังตาบัดจังยังอัดปราถนามนั้นก็มาวิจารจังเปียนั้นแต่หาทางมุกเงี้ยระวังถนามยังใส่สกอลเลยชุบบ้านปันตายสกอลชุบบ้านบ้านจีบบ้านหลายจอบบ้านตอนตายยังเธอโรควินชายโดยขยมบ้านจุดเรียบใจยังทอดยังฉลองยังซัวยังซัวเนี่ยจังเลยฉลิดซัวชุบบ้านตาชื่อไอ้ชุบบ้านทอดฉลองมือชิ้มบ้านยังเอาถนำเต็มเต็มตีปีเกี่ยวกับฟาร์มาโกซินิติบางในทางการนายยังเอายังจับในซัดยังเล่นในมอเตสปันตะเวียตะชีในแบงโดงเวียตะชีในตะหวังโนงเวียตะชีในปงกอเวียตะชีในสาสบายอันนั้นแก่ฮาฟามาโกสินเดติจังบอสันเชียกรมกรุปแนวลุธนำแป๊กเกตไตมาอุดปราบยังแก่ฮาบิโยดิสโพนิบิลิเตบางในท่าเป็ดอายุเล็บมาร้อยมิลลิกรัมปันใต้เป็ดตาตาหลากหลายแต่ยังเพียวบาจุนการบานแปดซับบานหกซับแนวรูทน้ำเป็ดกินไตไตมาอ้วนปรับยังท่าบุโยดิสโพลิมิลเตบอกเก็บบานฉลาดนะเพราะแต่ดาวบานโดนนั้นบานดาวการซับเพียรอยเอาประมาณนั่นแกหาความมาโกซินเดติความโกซินเดติมวยเตี้ยจังในเยท่าในปีตาเยื่อปลาทน้ำจมรกจราบจีบิแซกย่อมย่อมปลาจุดการเงินจ้าชื่อตึงโดนปลาอิมพองเลือดเชียมพองเมียนจึงเลือดสิบเอริกพองชื่อประมุ่นเปิลมกโดยชนะยังเตรียมจัดมาปีโปรทน้ำเวียดักน้อมดอยจีดโปรตีนในขนมเชียมมายาขาดอัลบูมินเวียจีล้านดักจูยังเคยแย่อาตเปิลบนเตียนจมดึกจูดน้ำล้างหลังทลายจังบาระทาวบาลอยหลังรัดไอจิตได้ผมว่าปีพุกันน้ำเหมือนกันในจานเวียดักกันตายอัดตัวยังหายดักน้ำนิดดักน้ำปั้นจุนก็อัดมินพ่อจริงแค่หายประหยัดนะหายตีมวยเตี้ยวิปชีตขึ้นนี่เอาประมาณสเปนช่วยจ้ายังตื้อปงจังตายฉลองตายหยุดตายทางกับกงจามปีเมาจับแต่สเตสเปียนจู่จู่ว่าอ๋อมาเมาจุนกาลกลักเมาเปิลบอมเสียจับทน้ำวิอัตเตอร์กลายได้เยอะผิวบาดมวยเตี้ยทลามจีนแน่บ่มบัดทน้ำนั้นเต๋อวิ่งเมียนเจ
จีดมวยกับฮาเป้บุญลอยห้าสำหรับรุมลีจีดนั้นเอาเวทไตสาบเต้ดำใบยังเป็นใจเจ้าตามเดียมูบัญชันนั้นครับมันแม้นโดยเล็กโบกตีนั้นครับมวยโบกดังมวยไตเจี๊ยส้นอาครั้งมวยโบกดังมวยไตเจี๊ยใบกับฮาโย่ disponibility นั้นคือถ้าเป็นการสัมสัยกองนั้นเวียนเมียนหมกเงียเวียนจังอันดุเตอร์องชิมาเต็หรืออินิบิเตอร์องชิมาเต็ฟาร์มาซีกระดอยนักลุทนำแปกระดอยด็อกเตอร์กระดอยเอายลในเป็ดได้ยืดปลาถนำฉลามรอกคณีได้พยายามท้าถนำนักจิตวิเศษถนำเอาผมมาท้าถนำแต่งลมไปยังเลียจมวยถนำไอ้เต๋อจะถนำนั้นทะเลาะแต่ประจวบเจ็ดสกอร์น้อยสาวตายมวยกระร้ำหรือก็การสั่งมิลลิกรัมเวผมบอกนะมิลลิกรัมจิตทอดมาดาวจะบอกยืนสลับตายังเลียถนำจมวยถนำมวยเตี้ยเสียแต่ถนำนั้นเวครั้งเอาจบจิตสกอร์นั้นมาเกล้า75มิลลิกรัมหรือกรัม60มิลลิกรัมทั่วเอาเยื่ออิปโปลิซินิสหรือก็ถนัดมวยเตี้ยถนัดกี่หาพวกแอนตี้วิตามินกาดำใบของมาชิมเยื่อขับไปในเป็ดอายุเลี้ยงถนัดจะบอกเต้าสาวละโฮชิมได้ซาจิตถนัดนั้นเยื่อมีอัศมเวียกี่หาท่าอังบิเตอร์อังชิมเต็งจังฟังมาโกซินติงนี่จังในเยท้ายืนตั้งไปยืนเล็บโจลหายจันไปครูยืนอ้าตัววิ่งอังตีโยติคละก็ยืนตะจุลทานักน้องครูยืนบ้านผมใบเมาเต้ตาหัวผมใบเมาอ้อหายจังไม่รบนักเวลากำลังเวลาไงแต่หาโดมินิมาอินิบิทริสจังยืนถอยดังท่าตอนตาเวียนนักน้องเชียงปนักบานสลามจังให้บานเกี่ยวจับใบดองน้ำนี้คือเถื่อเลี้ยงใบดองจังตีปีพยมนี่ยี่ฟาร์มาโกซินิติตีใบแก่หาฟาร์มาโกวิซิลังใส่ตั้งแก่หาฟาร์มาโกวิซิลังฟาร์มาโกวิซิลังบานในท่ายืนตรึกรอยจักในขนมถนำแปดบานเนี่ยปราจีบิซาบารังคือยืนบานในหลายเรื่องกิจมุทนำแบรนด์บางในกลายซอคือฮาร์ดเดซีอีหรือจังเดซีอีนั้นประเทศน้าก็คิดสกอร์ได้โดยจะปาราไซตามอลประเทศน้าก็คิดสกอร์ได้ที่อาไซตามินโนแฟนปัตตาไทยระดับซาร่าปรางระดับโดลิปรามเอเฟรังกังปัตตาจิตนามเวียนได้ปาราไซตามอลจังยังตรวจสกอลโดสสกอลกำลังทั้งน้ำสกอลทากุทั้งนักจังยังตรวจประหยัดจังฟาร์มาโกซินิติกนั้นคือวิมีนปัญหาปัญหาบางฟาร์มาโกวิสิลังนั้นคือทายังสกอลทั้งน้ำนั้นกุทั้งนักละสกุดมอดหามจึงเอาอ้อเอาชื่อกับเปียเวลมกแก่หาอิโพตังเชียงออกตสตาติกบางอาทิตย์เนี่ยจึงรู้เสียว่าลูกูพยมตั้งแต่ตาตาชื่นโน้มได้จังดูแลจังยิ่งแต่ประโยชน์การทำนั้นนายเหยียบแต่บางเกมโตไปยกแต่ขอบกุยเส้นแต่จังนายตุ้ดแต่อาดูแลเบาขบาร์จังยิ่งแต่ดังให้ฟาร์มาโกวิชิลังนั้นมีทำจราจิบิเซทนำปุกกองเสียโอเวียนเมียนมกเงียเวียหายนั้นทนามแต่เงียนกิจยับนะความมาโกวิสิลังผัวทนามกิจใจเจนจีตามปีขีนอมเรียนปิดด้านกิจใจจีกรมอาเบเซแล้วกิจชกใจตับโลอาเบเซหายกิจใจแต่จิตทนามชิดกุตรบทนามแต่ปะปอนดาวคู่บ้านโดยจิตทนามเก่งทนามเงียนกาลาเกอาร์กิปยัตถ์เมียนออกดันนังกิมเมกาคิมเมอสายทามกิมเมจึงนี้กิสิเนกิบัตเถอบ่มันจำเต้นนังอาเงียนอันแล้วกิจใจตะกีธนามตับโลชิโกตรบนำ
ปรากฏคือหาลิสต์ออนลิสเตอร์ลิสต์ออนนั่นคือถัดนำนั่งเวียปลคลังเกิดกูกระห้องยังติงปอบมาเออคือดับออบนั้นนั่งเวียกูกระห้องจมไว้อย่างนั้นคือลิสต์ออนลิสเตอร์เวียมันใส่ปลหาถัดนำนั่งกิตรจักขนมซาตู้ในฟาร์มาซีกานาเนี่ยนาติงถัดนำนั่งคือถัดนำนั่งแต่แผลปะเทียนในในขนมฟาร์มาซีมวยมวยนั่งบ้านกิเอาสาวแต่จักตู้ปีโปรถนำนั่งฟุ้งโดยเฉพาะดีกอกซีนถนำแบกโดงกว่าตุ้ยตุ้ยติดปัญตาไอ้ปนสลับยังยังตัดยับหายยังตัดดาวในเตียงก็ยังดาวในขนมตู้จับสาวกิจการดาวกุ้งไม่กุ้งเอาชงดอลหายยังจับสาวในเตียงตะบินถนำเรียสูงสูงถนำฉีกบ้านมีบังสัดมีธนามกับห้องไม่ติดตัวไอ้ธนามนาได้ยังปลาเหลือมือใจยังจะสาวผมเอาไปคลายปลปลยังทรวจจูบใช่ไหมนะคือไงนาเมื่อเทียมติดยีปีเรื่องปลปลธนามปลปลายเชื่อปลไอ้นั่นคือเรียนประเทศระบบมือเทียมโจดาตีปูนกรุเปตกับอ่ะปลาธนามตรยุลกับฮาทาฟามาโกเดปังดังไหนทรวจเล็ดทรามนั่งยูยูเตยซ้อมไหนทรวจดั่งปงเฮเตยก็เหี้ยบบ่มบ้านดั่งปงเฮเต้นไงนั่งโดยเซอร์เซอร์สลับกูเหมือนเยอะหรือก็เล็ดปารามวยหรือเล็ดทรามเด็กลูกหรือก็ไอยูเตยเตยจุดพิบส่วนอันนั้นแกฮาฟามาโกได้ฟังนั้นก็ปั่นตายบาสันจีดทรามนั่งจีดเงียนเว้นแกฮาต็อกซิโกมันต็อกซิโกมันนี่การเงียนทรามนะจังไห้บานยังเคยฮะไม่ได้จุมาให้ยันทนามปีจำโยแต่ทนามภาษาทนามภาษานั่นคือทางเรียนกับรัฐเย็นได้เป็นใครแกไอหัดไก่ลาแกไอสดับจมเรียงยกลาให้เอาเกณฑ์เบียนระเบียบได้อยู่ยุคทราบแกเอาเมตาดอนเมตาดอนนั่นคือยังหาฐานทนามภาษาปัญญาวิจัยเชี่ยดับเพียงนั่นใครไอเกณฑ์เบียนวิธีเกณฑ์ทางในยังเบียนกับไรเอาไปล้มสมัยนะจังยัยลังเว้ยคือมนต์ปลาทน้ำกรุแปดกระดาษแนจมือกระดาษกระไรแต่ยุลคละในบุญปัญหาเนี่ยทน้ำนั่งไตรไอโจลแต่ทน้ำครัวเยี่ยงไปแต่นาคละทน้ำนั่งอาจปุลเยี่ยงอาจอาจปุลไอคละหายอาจเงียนเยี่ยงไตรกรุบและขั้นนะกะปัญหาหายคือจิการจำบาใช่คือถ้าโดยพยมรอบเรียนถนำแปดหรือกับพยมรอบในวิดามฟาร์มาซีกีเอาในมาผู้เมียนมวยที่นำใบไอ้คือถ้าโดยทายเยอะในพนมไปยังมีสังกัดประมาณเป็นคันประมาณในสังกัดมวยเมียนฟาร์มาซีมวยปีมวยปีอัดเอาในจิตเนียนเต้หายยิมยกกีดักเตี้ยตัวมาพยบวนเมาไงกีบานท่าแน่ฟาร์มาซีนี่ยิมยังคือแต่ว่าความซีนั้นตั้งแต่ปาทวีได้ยังคือสำคัญนะทนายแปดยังเหมือนอาเจตแต่เต็งปิดรั้วขยมทรอบจีกันนักกรรมการวิจัยไรคลินิกในกระทรวงสุขาภิบาลได้คือทางขยมบางอายุบาลทนายนากลัวเมียนไปเจาะเป็นจีทนายนาแต่เต็งตามหมดแต่เตะบ้านไหนได้เจตแต่เต็งสองทนายโดยขยมบางจมือเหม็นจังถึงทนายแปดอายุรุ่นทนายฉลาดนะตีมวยตีทนำแปดอาจจำนายเลยจะร่างบางยังเป็นเชียวบาลเอาตรายจุดลื้อเต้โดยขย่มยมอาทนำเต้ครับก็ปัญตาขย่มเอาเมื่อเฉียงขย่มซัวนายชื่อไหนนายชื่อไม่เดินนายชื่อกระเปียรถก็มาจะล้มกระเปียนั่งกระไรมวยตีหายกระไรยังกระหายปุ๋ยดามยนทรามปงทรามแต่ประมาทนั่งปองกระดาษใจมั้งก็ชื่อกระไรนั่งตีปีชื่อกระไรตีใบคือปุ๋ยเถ้าไปกลายนั่นได้นะจมือชื่อปัวได้ใจมาทาชื่อกับแป๊บปันตายังใจสู้อะไรฉบับหายังใจเธอเอโก้หายบอกจำบาดเจ็บยังใจโซ่เมื่อแกหายโซ่แต่โยกมาเยอะนั่นแกหายเธออังดูสกุลนั่นเป็นนั่งจุนการมันจะบาดเจ็บยังใจฉับยังใจฉับหายังจุนแต่เมื่อสัตว์สัตว์นั่งโอ้สัตว์สลดสัตว์กัดจังบางยังทั่วโรงชายหายบอกอะไรมาเยอะเหมือนอาเจียบ้าครูเป็นไอกระตีเยอะอะไรเมียนทางโรคกังเซียเมียนไอกระตีกรุบ
ยื่นรอบช่วยยื่นประจุตะกอดดำใบเอาเชียงบาลบานตรมตรีดึกยอมตายตายหนึ่งเย่กระบวนแปดกระบวนแปดคือทารุบินใช้นังกาบเชียงบาลมันมาดอลเสียแต่เอาทรัพย์ผมเปิลผมใบมุกก็ได้เชียงชิ้นปัวเล่นชอบเยอะชอบเยอะชอบเยอะทรัพย์นิดนั้นนิดนั้นนี่ดอลเปิลจะล้างจะล้างก็มีปรุงซะถ้าชื่อเป็ดดาวมาเขียนเกิดปิจานะเขียนเอาชนำแต่เลตแต่หนักตึมแดดปรุงค่ะฟลุ่ยเบียมาชนำน้ำเบียปากกาแต่ใบง่ายจะปะปุ่นนั่นเองจบเลยจินลังลอยชะล้านเหมือนคาเปให้มันเบียนกูทั้งนั้นยังชนำเป็ดวิสุขันสุขันให้สุขันเตี้ยมวยกะหากาเชียบาโรคสัญญามุ้ยกับฮาคาพิบาลมุลธานแบงค์เชียงเย่เราบินใช่มาดาวคาพิบาลคาพิบาลเป็นคาพิบาลดาวทน้ำยึดกรมฉลองคาพิบาลดาวเวกัสคาพิบาลดาวจันทศักดิ์คาพิบาลดาวกำเริดสมัยคาพิบาลดาวทวีจันทร์นะโดยเฉพาะกรุ๊ปแปดที่อาดังก่อนสติปูโจรมาดาวสติปูมือเต๋อเถ้าอับบานเลยยำบรรจุเนี่ยตลกครูแปะนี่ก็เจียจุ่มนี้แบกกัดเครื่องขนมชาวเชียงซีวิศรัลพวกยำสังไซก็ได้ไอเมียนตะเลี้ยขนายปู่เวียนยำไอดังบ้านพวกยำจัดอะไรนั่งใจชื่อกรอบเทียมซอลางฉลาดนะปหายเจียแปดสับเพียร้อยไก่สับเพียร้อยเจียจุ่มนี้ได้มาตกเต๊ะยอมดังนายนอนเติมตีแปดทองทมดำไปกีแบกกะยึงอาตุกจังเจียจีกาพิบาลหรือเขียนจำเรียกจังอาถนำแปดอาแบกกะอาสอมอาจุนกะโบราณปนโบราณนั้นคือท่าอาจีได้บ่ชื่อสมือไอ้ลมมังคาตกช่างอันนั้นก็ยอมทรมในเยียดาคือท่าอาจีไปบุจิกาพิบาลปัญตากอกชาวกอกชาวกอกชาวปัญตากรในกองเสียสอไปบุยอัดมาแปดล็อกรูปวินิจฉัยกอกชาวกอกชาวกอกชาวกอดนั่งเจียนจมือตะเบาไอนามวยสอจังกิจยังไงจังคือทนายแปดคือยังเตยประหยัดประหยัดโดยเพียงบางจุดเรียนจังคือท่าเบียนเบียนประพบเบียนบานล้อประพบเวียนเบียนสำคัญคือทอมมิจิเอตโดยสลักโดยยังทรอปดังไอ้สลักจิโลบาสลักทนายช่วยยังไอ้กับเตียวกับเตยกับเปิ้ลกิจยอดแต่ทัวร์กิจทนายแนวโรคกิจเอตทนายเบียนประพบโรคกิจเอตได้กิจยอดมาทัวร์กิจทนายแปดโดยเจพีนินโดยเจทนายช่วยเชียบาลเบตโตน้ำเย็นประพบปิดมวยเตี้ยเกี่ยหาสังไตบานในเธอสัญโยโดยจะเป็นนิสลินกาบิดาจะเตรียมลบเลยตีปีปอบาหน้าไปโผล่เป็นนิสลินตะโบงเกี่ยวมาปิดสัตสัตหาถึงวันบานนั่งเกี่ยวตักนมจะถวายมาไว้เนี่ยแล้วสบู่นะแต่เต็งกี่หลายนาก็บานเป็นนิสลินหายเมียนเดลิเวอร์บาร์เมียอมปิสลินเมียนอมบอกสลินแต่กี่หลายนาปัญญาหลายนั่งเก่ายังเตี้ยเตี้ยยังยึดท่าปัญญามวยเตี้ยเมียนประพบแก่หาท่าโยน้ำโยดาหาท่าน้ำโยเมียนประพบปีโยนั่งทลายคือโยลำโฟซิตยังเติมจำได้กี่โยแต่เธออังเตียวเฟอร์รองกี่โยแต่เธอไว้ทน้ำแบบโยกทน้ำโยเมดิกามองนำนักเรียนทลายปัญไตน่าได้มีหลักเพียบกิปลาโดยยังจับกำมนยังเรียนอันเตียเฟรองอัลฟาเดเบได้เปกาซิสรายติจทน้ำสำเนียพิบาลอะไรตามเซกองเซปัญไตเลยนักเรียนทำก็ไอ้เลยโจดอลเกฮาท่าการคลายบัดล้อมในถนนการคลายบัดล้อมแต่ถนนเลเอาแต่ทลายนะการคลายบัดล้อมกันนั่นเลยตีพิศาในถนนกาพีบาลมาซามีหรือก่อตึกซัดอาเอา
เอายืนเจียสามสัตพิรอยมาสามีซะปันตายยืนกับฮักยืนได้เคลียยืนยืนกับฮักยืนดับเอาไปสะอาดยืนกระดมท่าเอ๊ะทนายนั่งมาปุ๋ยศพเรียงเกี่ยวกับแกนะหมายเลขก็บัตรชีกบาลเสียบัตรเลขปั๊มมาสุดน่าจะเลยแกไหมทนายไหมบัตรชีกบาลนะตักซับปันเกลเกมันยาตักซับเด็กยาตักเลียกาฟิชูยาตักจ้าอ้อยนายกระปงไอชื้นเสียบตามาสุดจังหาสามสัปเหร่อนั่นก็หาเอฟเฟกต์ปลาสิบูจังหาบานทั้งนั้นมนจันมาปรานั่นก็ฉลองการศาสนาจารย์จิตราโดยควรตลอดไปประชุมสองเกศศาสนาจารย์ดับพรำเนี่ยก่อนฉน้ำแปดบุยหายรอในขนมระยะเปรี้ยจิตดับฉน้ำหายหายยอมมาลังเสกหาสติลิทซิมโพเซียมนั่นคือศาสนาจารย์พรำเนี่ยก่อนตอนทำนั้นศาสนาจารย์พรำเนี่ยมันก็ตบเสียงประชังถ้าทำนั้นไอ้กูถนัดใจเจ๊มีศาสนาศาสนาจารย์พรำเนี่ยเตี้ยจีเนี่ยกัดเสร็จก็ได้บานเอาทำนั้นลุกในตีมซาไอ้ลุกในตีมซายืนตายแต่คืนท้าในขนมสืบพวีดังตายแต่คืนเกิดต่อลุกเลยเอาปล่าวิ่งโดยจิตธนามกิหาดีอังตาเวทเนี่ยในประมาณธนามวุ้นนะวิหารธนามมันประกาศบัตรชื่อจักบัวเวียมีนปาราเซตามอลลีจิมวยอาจจะเพียนกิโยธาธนามนี่อาจกูธนาธนามคละได้เพียงเจ็บกรุปแปดปิดดาเพียงคลอปราจราปันตายแล้วกิลุกยังในขนมวิดาก็มีสัญลักษณ์มวยกิปราบท้านำนั่งกิลุกไปไอเดซีอีในขนมสัญลักษณ์ซอปันตายแบรนด์นั้นในจวบเดซีอีนั้นยังดังถัดธนานั้นกิโยมาปิจุปนยังอดดังเตปันตายยังมือขนมนั้นกิมีหน้าซาวต่อเจียเดซีอียังยอมมาในขนมวิดายังมือในขนมอาสลักซอตั้งแต่ยังห่อแบรนด์ได้มีลูกในสอบยังยังอาจะดูธนานั้นในสอบยังดูที่นี้ดูเจียกิโยมาปิจุปนจะปราณูเวปาจุปนอันนี้จะความประหลาดนำนั้นปีพลูบองโอมาเลงเมียนมาปีกาณาดาเมียนมาปีอเมริกเมียนมาปีประเทศแอฟริกหรือมาปีนาก็ได้กาณาเกียนทนำตัวพลูนมาเกี่ยอเกี่ยอเกี่ยตายมาสู้ยืนยังยืนจิกรูแปดยังถ่ายโยนทนำแปดยังอาจจะรู้อันนี้บ้านนะจังสำหรับมาเว้นทนำแปดเอาไว้ก็ได้เอาแต่ละเอาแต่ตรึกผมเอาแต่ทั้งน้ำประชาวิ่งมาสาวมีหายผมเอาประชาวิ่งถุนปลัวเลยอะไรนั้นสบู่เนี่ยอุดปีทั้งน้ำอุดปีไอลูกตามออนไลน์อุดลูกตามเอ็มไอเชียร์เป็นไตกันนายมาปรายืนตรามือทั้งน้ำนั่งเอาผมมาถักทั้งน้ำดักรูปสละดักรูปสละดักเขี้ยมเย็บปีสละไงมนทนามคลาอาจกรุธนาทนามคลาอาจเหมือนกรุธนาโดยทางทนามนั้นจะดักรูปสุบละโอเคหรอนะยอมมาไปออสเตรเลียก็ได้ยอมเรกก็ได้จะดักเฟล็กทริปเฟล็กหรือกับเฟล็กไอจังแต่มาเปียสุบละก็ปัจจัยทนามนั้นยังไม่รู้ประมวลแต่มีกลิโคซามีนโบกนั้นคอนโทรลอิตินนะเพี้ยชันนะแต่เมื่อเราตื้อตื้อดิฉันนะทนายไอ้กระดาษนะเป็นบอมป์โอนยืนยอมมาอย่างจิตครูแปดยืนไปแต่เมื่อเราตื้อไอ้ยืนบานทองวิดาแต่เมื่อกลายเดซีเวียหายยืนดังทนายนั้นหายดังดังการครูทนายได้จากปุ้นเขียนในเย็นใบนั้นสำคัญสำคัญฟาร์มาโคดินาไม่ฟาร์มาโคซินเนติกฟาร์มาโคเดปังดังหายนั้นฟังมาโควิชิลังยังดังจากปูนั้นยังอาจกรุบกรองหายยังปราดโดเปลนาปูทน้ำจนการแต่ยินเปลได้ปูเบอร์ยังเลยเปลลีบายลีไอเตอร์ทน้ำคลักวิมีนดับบายมีหน้าฮะกาลเซียวมีหน้าฮะไอเตอร์ยังอาจกระซับทน้ำนั้นยังคือในขนมทน้ำแป๊ดได้ยังยุ่งแต่ออกนี้คือทน้ำแป๊ดเจียววดหมกปีปันตายขยมเรียนแป๊ดขยมดังเจียววดหมกใบหมกปูนจนการดาววดนั่งหายได้ยืนจุ่มนั้นอาจขาด
บาพยมดังถาวัดเรียมาปีมาใบปันตาสตาลอแต่เอาจมปูจึงเลยนั้นเกี่ยมเอาแต่บุ้ยเกี่ยมเอาทั้งน้ำใบมกเกี่ยมเอาแต่มามกนั้นเกี่ยมตะไลบานใบจากบานน่ะจึงเลยเกี่ยมเกี่ยมปลาทั้งน้ำติดบ่มพักอาเกี่ยมโรควินิจฉัยได้อาทัวบ้านในกลายเกี่ยมยังเห็นใจรวมใจคือทางการกรุกรองทำไปในเหตุปัญหาสำคัญจมปูประเจี๊ยจนเยือกจมปูเนื้อเตี้ยใจหาจมปูกบมาโตโตเพียงทะเลาะเคยในกลุ่มบ้านโต้โต้ได้เหมือนบ้านยลอีกรวมมีทั้งน้ำบ้านจมองมุ้ยคือฮาธาแบตตามีเหมือนเต็นนั่งลำใบอัดงูสบ้าเสียตะยอตะปันไอ้เจ้าเจ้านั่งสลับสลับแกงไอ้ยอแบตดงบ้านแปดคนแถวพาช่วยเต้บ้านรูรางเวงเชียงมีมีที่ช่วยคลาตะยอตะแปดตะยังบ้านท่ากรุธนาในทั้งน้ำแปดนั่งมีจราหน้านาตาเลทนาตาบกสกุลสกุลสกุลมกฮามฮามจึงอันนั้นสตาทนาลังเวียนจิตกวักติกอีตาทะเลกับแปะยังเลทนาเปรมดาทะเลกับแปะกับทาโอ้เมียนเกยถึงปืออันนั้นจุงกายังยงจะลำจังยังปัญหาทนาแปะเกี่ยวกันหาอัปรมุนทอมะแต่เนี่ยเรียนแปะเนี่ยเรียนฟาร์มาซีเกเรียนเฉยเจียงกูแปะคือการเรียนระเบียบเธอทนาระเบียบจอบทนาเปลี่ยนเบอร์คุณเพียรนำเปลี่ยนเรียนสลาเชียเข้าไปกรุ๊ปแปดยืนแต่ดังบีบปลายนำเซอตันนังเอาเกะเอาชุบบ้าเล็กประมาณตั้งประมาณไงอาจเป็นพิจารดักปอนีปอนเนื้ออาจเรียนแต่เซเอาเกะนั่งครูธนาเอ้ยประหยัดครูธนาอาจเรียนตัวเขาแต่ผัวแล้วเกียนกันหนักครูแปดเกียนเมตวีเกสเนี้ยชาวประกันยืนครูแปดนะยืนตัวประหยัดเขียนที่ครูแปดได้ทุกการยุ่งเขียนประหยัดนะคือจังปัญหาขนมแปดเขียนยิ่งตรุตรุคละปันนี้นำไปจูนบังโอนครูแปดแต่งอ้อให้นั่งเนื้อจมูกแต่งอ้อแต่ประหยัดแต่งอ้อเนี่ยนำไปตีมวยจูนสมเลยพ่อกับเอาใจแต่ติงนำเปรตได้แต่ครูถนัดกับครูถนัดยืนลื้อตาเก๊กใส่ลื้อไอ้ยืนแต่ติงได้มันประจานนะไอ้ครูถนัดนั่งขาดเลยจังไงนี่ยังเรียนแต่ทิมบทบาทปันนะสมออกก้นแต่บางยอดใจแต่สมออก